한국 tho 항상 제가 쪽이 홍보에서 데뷔하는데요 유년 기다렸었는데 요즘 일주일 한동안 한국에서 음악 방송하면서 이런거 항상 볼수 있어서 너무 기쁘고 이렇게 저한테 영어해주는지도 상상도 못했어요 저는 항상 열심히 하겠습니다. 한국 활동도 많이 많이 해주시고 그리고 우리 오늘 수업하며 사진 스케줄 이렇게 와서도 피추링 해줘서 착한 동생이라서 많이 사랑해주세요. 많이 많이 사랑해주세요. 저는 중요한 노래 많이 사랑해주시면 좋겠고요. 그리고 이 노래 정말 좋아요 저는. 저희는 차 안에서 계속 듣고 집에서도 듣고 주말에 그래서 주변한테 문화 많이 주시고 가사를 많이 해주세요. 노래 스태프들이랑 감독님도 다 수고하셨습니다. 수고하셨습니다.